안녕하십니까. 맛있는 콘텐츠의 마콘입니다. 오늘 해볼 것은 훈제 삼겹살로 저기 수육 비슷하게 하나를 해보고 그냥 조림도 해볼 건데, 양은 500g짜리 거의 반 정도 거의 반 정도 양이에요. 3분의 1 정도만 남기고 다 가져왔거든요. 오늘 빨리 하기 위해서 소량만 하는 거니까 그냥 보고 참고만 하시면 되겠어요. 우선 양파는 반 개만 있어도 될 것 같아. 크면은 반 개만 있어도 돼. 수육처럼 할 거에는 요만큼만 넣어도 될 것 같아. 양파 조리는 거는 한 이 정도. 그냥 송송송송 다져서 넣을 거니까 참고하시면 되겠고, 피망은 작아서 거의 하나 정도 쓰시면 될 거고, 작은 게 엄청 작다면 하나 정도 쓰시면 될 것 같고요. 이렇게 다지시면 돼. 보이시죠? 안에 슬라이스하고 이거하고 다 섞어서 할 거예요. 꽝 때리는 거는 일부러 안 보여드릴게. 집에서는 꽝 때릴 수가 없으니까 대충만 다지시면 돼요. 너무 잘 다지려고 할 필요 없어요. 대충만 다지셔도 됩니다. 위에서 한 서너 개 정도만 그렇게 하고 나머지는 다 슬라이스 해줄게. 아, 이게 뚱그려서 잘 안되네. 마늘이 이 정도로 한 이 정도 크기로 한 3등분 정도 파 하나. 지금 벗겨내면은 잘못 벗겨내다 보면 껍데기 있어갖고는 껍데기 벗겨내다 보면 쓸 게 없거든요. 그러니까 잘 참고해서 치시면 되고, 그리고 파는 저기 들어갈 거는 이제 억센 부분들은 그냥 삶을 때 넣고, 그냥은 이렇게 그냥 장장 썰어줄게. 나는 갈라서 너무 얇지 않게. 오, 파가 요새 다 억세. 왜 이리 억센가 파가. 자, 이렇게 하시면 돼요. 이렇게 하시면 되겠습니다. 아스파라거스는 이렇게 그냥 해주시면 돼요. 미니 아스파라거스 사세요. 그게 맛있어요. 아직 다 안 썰었는데 양은 이 정도 하시면 돼요. 이번에 찍진 않았고 양은 이 정도. 그리고 파는 재료가 다 준비됐어요. 이따가 뵙겠습니다. 안 잘라서 이거는 수육처럼 해먹고, 이건 동파육처럼 한번 해볼게요. 수육 정도는 다 아시니까 굳이 안 해도 되는데, 굳이 보시자면은 이렇게 넣고, 처음부터 이거 센 불로 저 뜨거운 불로 하시는 거 아닌 거 아시죠? 후추가 없으시면은 굳이 후추를 넣지 마세요. 가루 후추 넣지 마세요. 어차피 소주도 만들었기 때문에 이렇게 삶아주시면 될 것 같아요. 여기다가 끓으면은, 이거는 훈제기 때문에 한번 끓으면은, 이거는 뭐라 그래, 데치는 것보다는 조금 살짝 삶는 정도. 이따 뵐게요. 그냥 다 돼 있는 거라 상관없지만 제가 실수했어요. 물기름 하나 정도 넣으시면 더 좋을 것 같아요. 제가 깜빡했어요. 이따 뵐게요. 이따 뵙겠습니다. 이 참기름 없을 정도로 구워주세요. 설탕은 미리 넣었어요. 설탕은 한번 코팅했어요. 설탕을 한번 넣고, 처음에는 이거 한 2배 정도 넣었으니까 지금은 이제 조금만 이렇게 살짝만 섞으세요. 너무 섞으시면 딱딱해지니까, 처음에도 얘기했지만 딱딱해지니까 앞뒤 옆면 그거는 살짝만 구우세요. 껍질은 조금 많이 구워주세요. 껍질이 어느 정도 익었으면 빼주세요. 한 이 정도로 해주시면 되고, 여기다 조금 더 해도 되고 한 이 정도로 해줘도 될 것 같습니다.
이거 최대한 약불로 하시고, 이거 올리브유니까 살짝만 볶아주세요. 살짝만 볶은 다음에 다진 마늘, 마늘이 어느 정도 익어가면은 피망을 넣으세요. 살짝 피망에 기름이 먹으면은 그러면은 한 중불 정도? 중불 정도 해서 볶아주세요. 양파 볶을 거잖아. 양파 볶아서 소스 합칠 거니까 양파를 볶은 다음에 여기다가 바로바로 넣어도 되는데 한번 했어요. 그러니까 따로따로 할게요. 이건 너무 많이 졸일 필요는 없어요. 너무 많이 안 졸이셔도 돼요. 왜냐면 양파하고 또 졸일 거기 때문에 꺾일 만큼 적당량을 두르시고요. 오일은 저는 버터가 없기 때문에 마가린으로 대체할게요. 원래 버터로 하셔야 돼요. 마가린을 많이 넣지 마시고 살짝 한 스푼 정도. 너무 센 불로 하면 타기 때문에 약불로 해서 살짝 녹아만 지면은 마늘하고 양파를 한번 볶아볼게. 처음엔 좀 센 불이다가 나중에 약불 정도로 구우시면 될 것 같아. 양파는 이게 다 풀어주셔야 돼요. 마늘이 거의 타기 직전까지 되면은 굳이 그게 막 뭉글뭉글해갖고는 캐러멜화 되는 게 싫으시면은 어느 정도까지만, 양파가 하얗지만 않다 싶으시면은 어느 정도 됐으면요, 나 이게 소스를 부어줄게. 뭉글뭉글하게만 하면 돼. 이거는 오래 못 기다려요. 그러니까 그냥 하시면 돼. 여기다가 배고추 조금, 소금을 넣으셔도 되고 안 넣으셔도 되는데 저는 소금을 안 넣고 치킨 파우더를 조금 넣어줄게요. 센 불로 한번 졸여주시면 돼요. 졸일 때는 간을 한번 보세요. 이제 썰어서 소주도 뿌리고 담아보도록 할게요. 이제 이 정도 졸였으면은 거의 다 된 거야. 이제 수육을 건지고 요 위에다가 아스파라거스를 한번 구워주도록 할게요. 어느 정도 됐으면 이제 건지시면 돼. 센 불로 저 옆에 거는 졸여주시고, 소스 농도가 물도 아니고 되지도 않고 중간 정도 되시면 돼요. 이렇게 살짝 두르고 아스파라거스 구워볼게. 배고추 살짝, 소금 살짝, 바질 살짝, 화이트 와인 소량매 살짝, 알코올이 다 날라가고 색깔이 나면은 마무리로 오일 살짝. 여러분 죄송합니다. 또 이게 나갔네. 좀 뜨거울 때 잘라야 맛있는데 좀 덜 뜨겁긴 한데 그래도 한번 잘라 봅시다. 자, 한번 담아 볼게. 저거 액션캠은 배터리가 자꾸 나가니까 저 안 나가게 하시는 방법이 없어요. 그러니까 그거 조금만 열이 많이 닿으면은 나가니까, 보통 카메라도 일반적인 카메라는 크롭 카메라들은 다 나가요. 왜 어쩔 수 없어. 그러니까는 불이 너무 세다 싶으시면은 그냥 망했다 생각하시면 돼요. 방법이 없어. 수육도 이렇게 자르면 되니까 수육 잘라서 그냥 담아 놓을게. 이거 여기다 어디 찍을 방법이 없어. 이거 소스만 얹어줄게. 이거 자꾸 나가니까 휴대용 그거 충전기를 갖고 계시다가 휴대용 그 충전기 핸드폰 충전하는 거 그걸로 배터리 뺀 창에서 끼세요. 저는 그거 안 될 줄 알았는데 얼마 전에 발견했어요. 되더라고. 그러니까 고프로 9 정도 이렇게 고급 기종의 애들만 되는 거니까 다른 애들은 안 되니까 굳이 따라하지 마세요. 그거 되지도 않아. 5핀짜리는 안 되더라고.
5핀짜리로 쓰는 애들은 안 되더라고. 걔네들은 택도 없어. 얘도 좀 과열되면 터질지도 몰라. 그러니까 이거 얼른 끝내야지 이제. 여기에 깨 정도. 원래 안 뿌려주지만 좀 뿌려줄게. 올려줄 게 없으니까. 파슬리 조금 하고 이따가 찍어서 보여드릴게요. 이쁘죠? 오늘 거 필터를 썼는데 하나 필터를 썼는데 어떻게 나오는지 모르겠네. 이따가 한번 보정을 해서 잘 해볼게요.